반갑습니다. 오래간만에 카메라를 킨 오산천하 되겠습니다. 오늘 영상을 킨 이유는 별거 없고 그냥 주저리 한번 떠들어 보려고 그냥 한번 모처럼 영상을 켜봤는데 일단은 여기 오산하고 수원 쪽까지는 아까 눈이 좀 내렸어요. 눈이 좀 내려가지고 지금은 완전 도로가 완전 빗길 상태예요. 그래가지고 아까 눈이 많이 내리길래 걱정을 좀 많이 했었는데 그닥 그렇게 지장 있는 건 아니에요. 그래서 이번 주 내린다고 하는데 오늘 내릴 줄은 몰랐고, 그래가지고 긴장을 했다가 지금 이제 막차 넘어와 봤더니 도로가 양호해요. 대신에 이제 이게 얼어버리면 이제 블랙아이스라는 게 이제 상상이 되는데, 블랙아이스가 걸리면은 답 없어요. 그냥 무조건 천천히 다녀야 돼요. 그래서 눈길에 항상 이렇게 천천히 다니셔야 돼요. 천천히. 자, 지금은 이제 여기가 어디냐면은 영상이 지금 놓쳤는데 1번국도 수원 쪽 1번국도 이제 서울 방향 만석공원이라고 있습니다. 만석공원. 근데 거기서 종착을 해가지고 지금 내려가고 있어요. 지금 아마 차고지로 다시 들어가게 되면은 한 12시 한 반 정도 될 거예요. 12시 반 정도 될 거라서 집에 들어가면은 얼추 1시 정도 되겠죠. 그래갖고 이제 또 새벽 것도 준비해야 되니까. 그래도 요즘에는 많이 완화가 된 게 일단 작년 대비 성수기가 지나서 일단 애들 학간이라든지 견학이라든지 일단 주말 강당은 다 없어가지고 일단 통번으로 다 처리가 됐는데, 낮에 좀 휴식 시간이 많아가지고 피곤하면 이제 낮에 이제 잠을 자고 나와가지고 그렇게 야간까지 도니까 버티는데, 단점은 이게 낮과 밤이 달라져 버리니까 그때그때 적응을 해야 돼서 이게 힘들어요. 자, 오늘은 영상 인트로 없이 지금 진행을 하는데 제 친구가 또 영상을 또 봤나 보더라고요. 봐가지고 이제 하는 얘기가 인트로가 너무 길다 그래가지고 재편집을 들어갈 거예요. 근데 저는 영상을 담을 때 조금 꼭 담아야 되겠다 싶으면은 담는데, 그게 담을 게 또 마음에 들어 하는 게 또 많아가지고 어쩔 수 없이 넣어봤더니 이게 좀 길더라고요. 이게 거의 3분 정도 잡아먹더라고요. 자, 그래서 오늘은 그냥 거리낌 없이 영상 켜서 그냥 편집으로 진행을 합니다.
이제 좀 있으면은 제가 실시간 할 수 있는 것도 이제 없어요. 그래서 빨리 구독자 모집을 해가지고 커뮤니티에다 사진도 게시할 수도 있도록 좀 해야 되는데 일단 언젠가 또 구독자가 또 많이 모이겠죠. 그러니까 지금 제가 즐겨보는 채널도 그렇고 저는 그게 의문점인 게 뭐냐면은 제가 즐겨보는 그 채널도 많지만은 댓글도 나름대로 많이 달아드리곤 하는데 왜 이렇게 시기를 하는지 모르겠어요. 저도 그랬었고. 근데 제가 봐도 그거는 좀 심하더라고요. 이게 그냥 그전에도 그랬다시피 저 같은 경우는 이제 유튜브를 하면서 그냥 영상이 그냥 그 썸네일로 해가지고 이게 유튜브를 키자마자 떴을 때는 내가 보기가 싫으면 그냥 안 보거든요. 안 보는데 굳이 그걸 켜가지고 싫어요 뭐 그거 할 필요도 없는 거고 그냥 저 같은 경우는 관심이 없으니까 댓글도 안 달아요 그냥. 근데 요번에 그 어떤 채널인데 구독자가 어느 순간 모이고 또 잘 될 것 같으니까 그걸 왜 싸움을 붙이는지는 모르겠어요. 근데 서로 오해를 하는 게 그렇더라고요. 제가 그랬어요. 제가 오래전 다른 회사에 있을 때 구독자가 1500명 정도 올라왔었어요. 1500명 정도 올라왔었는데 저 또한 또 운전 견습 시켜가지고 운전 견습 시켜가지고 회사에서 일하게끔 할 수도 있었고 또 여러가지로 많이 있었어요. 근데 이제 영상에서 보신 분들은 다 알 거예요. 그 초보자분들이 와가지고 어떻게 운전 좀 해보겠다 했는데 그거를 견습시키는 과정을 제가 다 영상을 올렸었어요. 저도 한때 올렸는데 댓글에는 다 그래요. 버스 운전을 갖다 막 수십 년을 한 사람 마냥 기아 1단 2단이 너 어떻고 저쩌고 그런 댓글을 내가 종종 받아봤어요. 그래 놓고 제가 댓글을 달았다가 그게 신고가 들어갔습니다. 운전 중에 어쩌고 저쩌고 해갖고 막 신고가 들어갔었는데 결국에는 그 신고가 된 게 제 주위에 있었어요. 주위에 있었는데 정 답이 안 나오니까 그때 어쩔 수 없이 그 계정을 폭발을 시켰던 이유가 하나예요. 근데 알고 봤더니 그 댓글을 달았던 사람은 운전하는 사람도 아니고 옛날에 운전했던 사람들, 그런 사람들이 어떻게 댓글을 달았더라고요. 보면 좀 한심스러워요. 그리고 지금 관광버스 업계가 다 그래요. 지금 원체 사람들이 바쁘다 보니까 너무 바빠가지고 사람들이 아예 이제 헛것이 많이 보이나 봐요. 근데 저 또한 그럴걸. 자, 이제 저 같은 경우는 그렇습니다. 운전 연습시키는 거 이런 거를 내가 영상에 올릴지는 안 올릴지는 잘 모르겠어요. 기회가 있으면 올릴 수 있으면 올리겠지만은 그런 거 하나 때문에 또 이슈가 되기도 싫고 또 싸움 나는 것도 내가 잘못하지도 않았는데
그런 것도 싫고, 어찌됐든 그렇게 보는 사람들, 구독자 입장에서는 솔직히 말해서 저는 일반적으로 생각을 하기에는 그래요. 근데 막상 그 사람들은 제가 채널을 쫓아가 보면은 학생들이에요. 학생들 여전히 지금 여전히 학생들이에요. 근데 이제 저는 우리들은 다 운전을 하는 사람들입니다. 운전을 하는 사람들이고, 또 말 그대로 정보 공유를 하는데, 이번에도 제가 관련된 영상도 그렇고, 애초에 제가 유튜브를 시작할 때 그 트레일러를 하시다가 지금 헬스장 건너간 분이 계세요. 그거를 제가 즐겨 봤었는데, 제가 어느 순간에 한번 궁금해가지고 그 실시간 하는 거를 내가 봤는데, 막상 그 사람이 그렇게 얘기한 건 아니에요. 근데 제가 그 사람을 옹호하는 것도 아니지만은, 밑에 제가 채팅창을 봤더니 아, 이거는 싸움을 붙이겠구나 해가지고 중간에 이제 나갔지만은, 그거를 유튜브를 보면서 그 왜 자꾸 댓글을 장난식으로 쓰는지 저도 이해가 안 됩니다. 솔직히 저도 이 영상 찍을 때마다 진짜 허접하긴 한데, 허접해도 너무 허접하죠. 저는 지금 뭐 많게도 싫고 적게도 싫고 딱 중간에 좋은데, 저도 애초에 저는 본업이 운전직이고 부업으로 할 생각도 없었지만 그냥 재미삼아서 저도 이걸 찍어봤어요. 직업적으로 했다면은 저 운전을 안 하겠죠. 뭐 수십억에 달할 정도는 아니지만은 그 카메라 정도 다 장비를 구입해가지고 다니겠죠. 근데 제가 말하는 요지는 뭐냐면은, 지금 그 채널뿐만 아니라 다른 유튜버에서도 많은 싸움이 났었어요. 많은 싸움이 났는데, 이게 통제가 안 되더라고요. 솔직히 저 같은 경우도 그 전에 오래전에 제가 영상 찍으면서 연습시키는 거 그거 봐가지고 영상을 올리고 자시고 했는데, 아니 이거 도로바닥에서 뭐 운전 연습을 시키니 많이 그렇게 하더니, 뭐 본인들은 영상 하나도 안 올려 그저 그냥 게임이나 뭐 트로트 영상 몇 개 올려놓고, 나 그런 건 진짜 아니, 쳐다도 안 봐요. 솔직히 쳐다도 안 보지만은, 제가 할 얘기가 그거예요. 솔직히 말해서 지금 저 같은 경우도 버스 지금 이렇게 하고 있어요. 버스를 하고 있지만은 야간까지 돌고 또 밤새 운전을 하는 사람들이에요. 근데 그냥 영상을 쳐다보는 사람들이, 예? 뭐 운전을 하는데 뭐 저렇게 카메라 찍고 말고 뭐 그렇게 뭐 왈가닥 불가닥 할 것도 없고, 아 그런 일을 하는 사람이구나 그냥 보면 되는데, 예? 영상을 보더니 뭐 전방 주시 안 하니 뭐 안전벨트 안 매니 뭐 어쩌고 그렇게 떠는 거 보니까 그게 좀 댓글이 잘못됐다 생각을 해요. 솔직히. 근데 그런 사람들 솔직한 말로 신고 정신이 너무 투철할 수도 있어요. 근데 저 같은 경우도 유튜브 이거 다시 시작한 지 얼마 안 돼요. 얼마 안 되는데, 저 같은 경우는 뭐냐면은 뭐 그냥 그저 그래요. 솔직히. 근데 왜 본인들만의 스타일을 갖다가 그거를
뒷담화질을 해가지고 그렇게 시기상조를 하는지도 이해가 안 되고, 막상 본인들로 찍어가지고 편집해가지고 올려보라 그러면은 무슨 애들 장난이에요, 장난. 지금 솔직히 말로 운전자들은, 지금 저도 이거 야간 돌면서 버스 운전하면서 밤낮 잠 잘 못 자가면서 하는 짓이지만은, 제가 트럭터 하는 분들 옹호를 하는 게 아니에요. 예? 트럭터 옹호를 하는 거 아닌데, 트럭터 그분들은 한 번 집에서 나오면은 일주일에 두 번이면 두 번, 세 번이면 두세 번 집에 가기 힘든 사람들이에요. 그런 것도 낙이 없이 사는 사람들인데, 그나마 요새 지금 시대에 유튜브라는 매체가 있으니까 그런 사람들도 외롭지도 않고 쓸쓸하지도 않고 그렇게 소통을 해가면서 방송해가면서 가는 건데, 그거를 왜 딱 집어가지고 얘기를 하는지는 모르겠고, 얼마 전에 방송에서, 진짜 정규 방송에서 유튜브 이런 매체의 문제성에 대하고 많이 나왔어요. 컨텐츠가 없다 하다 보니까 초등학생들이 나와가지고, 예? 조두순이라는 사람이 자기 아버지라 그래가지고 순식간에 그 초등학생이 유튜브를 해가지고 순식간에 구독자만 막 4,500명이 됐어요. 그런 심각성인데, 이게 운전직이라는 거, 이게 뭐 불건전한 건지, 예? 뭐 위험하다 하면 보는 사람들이 뭐 위험을 느낀다는 건지 솔직히 저는 모르겠어요. 그리고 솔직한 말로 그래요. 예전에 딱 집어서 얘기를 하자면은, 누군가 그랬어요. 누군가 그 전에 한참 화물차 하시는 분인데 이슈가 돼가지고 운전을 하다가 실시간을 했어요. 실시간을 했는데 본인이 전방 주시를 안 했어요. 댓글을 보다가요. 그런데 거기서 욕설을 했어요. 솔직히 그거 제가 봐도, 저부터 봐서도 그거 되게 껄끄러워요. 거북하기도 하고. 근데 그런 사람들은 솔직히 아니라고 보죠. 그렇지만은 저도 구독자 입장에서 많은 실시간을 봤어요. 많은 실시간을 보는데, 그런 사람들은 방송을 한번 켜보면은 댓글을 다 안 읽어요. 그냥 혼자 떠들어요. 그러니까 운 좋게 눈에 보이면은 몇 마디 하는데, 누군가는 또 그러더라고요. 누군가는 내 댓글 안 읽어준다고 서운하다고. 그게 이치가 맞는 건지는 솔직히 나 그것도 모르겠어요. 근데 저는 유튜버를 왜 다시 시작을 하냐, 이유 솔직히 없어요. 그냥 재미삼아서 하는 거예요. 이거 트럭커 하는 사람도 그렇고 우리도 그렇고, 그냥 본인들은 뭐 할 일이 없어서 뭐 이런 거 하는 것도 아니겠지만은, 각자 개개인이 취미생활이에요. 취미생활. 본인들도 취미생활이 그렇게 있으면은, 다 대부분 영상 찍지도 못하는 사람들이, 예? 영상 찍지도 못하는 사람들이 그래, 그런 악성 댓글을 달아놓고, 그런 거는 솔직히 문제라고 봐요. 본인들이 어떤 주제를 가지고 찍어가지고 구독자 모아보러 그러면은 쳐다도 안 볼 거예요. 아마 쳐다도. 그게 뭐 또 한 가지는, 제가 운전 견습을 시켜서 찍어서 제가 가르쳐 가지고 영상을 찍은 게 몇 개 있었어요. 타 회사에서 있었는데, 언더빼기에서 뭐 어쩌고 어떻게 해라 저렇게 해라, 예? 뭐
우회전 좌회전할 때 뭐 오마고리 뭐 이런 거 신경 많이 써라, 뭐 이렇게라 저렇게라 내가 몇 번 잔소리를 많이 했었는데, 그 진짜 댓글 달아갖고 그걸 내가 봤었는데 댓글 안 달았어요. 저는 댓글을 아예 안 달았더니 그거를 보고 제가 그 사람의 그 채널을 가봤어요. 뭐 하자는 건지 모르겠어요. 그거 저 같은 경우는 솔직히 하고 싶으면 하고 말면 많은 거예요 이거. 그리고 저도 피해가 많이 갔어요. 솔직히 제가 지금 비밀스러운 게 많은데, 제 채널을 보고 제 핸드폰 번호를 보고 또 회사 전화번호를 보더니 회사까지 전화 와가지고 유튜브 보고 전화를 했대요. 어떻게 그 회사에다 기사 고하냐고. 그게 현실적으로 맞는 건지도 모르겠고, 그래서 지금 제 인트로 영상에도 지금 화질이 안 좋은 것도 그렇고 모자이크 처리한 이유가 그거예요. 전화번호 다 제껴놨어요 지금. 회사라도 전화해가지고 그래 유튜브 보고 전화 드렸습니다, 뭐 기사 모집하냐, 그거는 참 민폐죠. 제가 연습시켜가지고 2명, 아니 그래요, 정확하게 4명을 입사시켰어요. 4명을. 그리고 제가 제 친구도 전 직장에 있을 때 제가 관리자로 있었지만은 잠깐 있었어요. 그 친구가 동양고속을 입사한다 그랬었어요. 제가 올해 그 전전의 회사에서 6년인가 7년 있을 때 중간에 제가 그만뒀었어요. 그만둔 사이에 내가 어디를 갔냐면 경남여객을 갔는데, 그때 경남여객 가서 사귄 친구가 있어요. 그 사귄 친구가 에버랜드에서 수원역 가는 66번을 했던 사람인데, 제가 몸이 안 좋아가지고 다시 또 악화가 돼가지고 경남여객을 퇴사를 했어요. 퇴사를 하고 거기다가 다시 여기 그 재입사가 됐던 거예요. 그냥 한두 달 있다가 친구한테 전화가 왔는데, 야 친구야, 내가 동양고속을 입사 지원을 했다, 그렇게 얘기가 나왔어요. 동양고속을 간다고 하길래, 그래 친구야 잘됐다, 그럼 너 뭐 도와주면 되겠냐 그랬더니, 너그 회사에 너그 회사에 노블 타제 또 실크로드 있제 이러면서, 있는데 왜 그러면 좀 얘기해가지고 조금 연습 좀 안 되겠느냐. 용인에서 친구가 날라왔어요. 내가 허락을 받아가지고. 다 아시다시피 동양고속건설 이런 데는 실크로드, 노블 이런 차들이에요. 그래서 그 차 사용으로 한다고 하길래 알겠다 그래갖고 제가 견습을 시켰습니다. 2차 합격이 됐어요. 2차 합격이 되고 얘기 들어보니까 몇 월 며칠날 강남고속터미널 그쪽으로 오라 그래가지고 갔더니 떼거지로 차를 싣고 안성터미널로 가더래요. 안성터미널로. 그래서 견습을 받다가 이 친구가 어떻게 됐냐면, 제가 가르쳐준 방식으로 입사를 했는데 교관이 잘 봤대요. 이거 농담 아니에요. 나중에 이거 저 친구 초대해가지고 또 유튜브를 한번 찍을 거예요. 동양고속건설에서 그 이제 실기 테스트를 보는데 숙박을 했었어요. 그때 그 기수들끼리 모여가지고
내가 그 얘기를 했어요. 야 친구야, 다 좋은데 너 시내버스 습관 버려라. 급발진 이런 거 다 버려라. 그리고 클러치하고 악셀레터가 네가 시험 칠 차가 어떻게 될지 모르겠는데 너 이렇게 그 기아 분석하면은 너 100% 떨어진다. 그리고 톨게이트 내가 하는 거 보여줄게. 잘 따라 했어요. 잘 따라 했는데 교관이 잘 봤어요 진짜. 그 교관이 그러더랍니다. 178번 김 누구누구 잠깐 앞으로 와보래요. 잠깐 이따가 상담을 하자입니다. 그래서 끝나고 그 교관이 그러더랍니다. 자네 82년생인데 제가 82년생입니다. 너 어디서 그렇게 운전을 했냐? 시내버스 한 모양인데 너 이렇게 하는 거 좋는데? 근데 이건 제 자랑일 수도 있지만은 제 친구한테서 배웠다고 얘기를 했대요. 그 친구 뭐 하는 사람이냐? 그 친구가 뻥을 쳤어요. 그 친구도 관광버스 회사에서 관리자로 있는데 좀 도움을 받았습니다. 이렇게 얘기를 했대요. 그 후에 어떤 얘기가 나왔냐면은 저는 바라는 것도 없었어요. 바라는 것도 없었고 그저 불알 친구를 떠나서 그저 친구가 잘 되는 마음으로 내가 있는 정보 없는 정보 다 드러내가지고 제가 아는 지인한테 전화를 드려서 선배님 혹시 먼저 그 도움을 좀 청하고자 하는데 제 친구가 이번에 동양고속 입사를 했답니다. 그래서 지금 그 실기를 치는데 좀 도움을 좀 받고 싶어서 그러는데 좀 어떻게 안 되겠습니까? 이렇게 내가 정중하게 말씀을 드렸더니 그 선배님이 흔쾌히 연락을 해주셨어요. 그래서 그 이름이 누군데 178번 김 누구누구 그래 그러면 한번 오라 그래. 그래서 갔어요. 그 연락이 다 됐던 거예요 이제. 근데 저는 정말 친구가 잘 되길 바라는 마음에서 이렇게 도와준 거지 제가 잘났다 그렇게 하는 건 아니에요. 제 코도 석잔데. 그래서 결론은 어떻게 됐냐면은 중도 포기를 했습니다. 이 친구가. 왜? 거기서 압박이 엄청 오더랍니다. 다른 기수는 욕을 먹으면서 떨어졌는데 자기도 그렇게 될까봐 되게 무서웠답니다. 그리고 두 번째가 집안 사정에 의해 가지고 그 황금 같은 기회 두 번 다시 오지도 않을 법한 그 기회를 놓친 거예요. 그럼 친구야 그러면 다음 기수로 같이 도전하자 이렇게 된 거예요. 근데 이 친구가 그 다음에 뭘 얘기를 했냐면 그 교관이 만났답니다. 개인적인 자리에서. 근데 그 동양고속건설의 그 기수들 신입 기수들 교육시킬 때 그 교관들은 정말 군대같이 한대요. 그런데 제 친구한테 뭐라 그랬냐면은 자네 조금만 더 버티자. 버티면 정말 좋은 기회인데 지금 우리 같은 경우는 이렇게 안 하면은 안 된다. 그래서 그런 유래가 있었답니다. 그래서 너를 가르쳤던 친구가 어디 있느냐 이렇게 물어봤대요. 그 친구가 관광버스를 하는데 지금 오산에서 관광버스 하고 있는데 관리자로 있답니다. 그러면 한번 섭외를 좀 해줘라 이렇게 된 거예요. 근데 그거는 정말 어려운 거예요. 발설해서도 안 되지만은 뭐 때문에 그러시냐 그랬더니 181기 기수부터 특별 채용이 한번 있었어요. 동양고속도. 결혼 안 한 사람도 채용을 잠깐 했던 적이 있었는데
저를 추천을 해달랍니다. 그래서 제 친구도 강력하게 얘기를 했지만 저는 애초에 숙박할 마음도 없었고 그런 계통 쪽으로는 아예 관심이 없었어요. 저는 그저 그냥 먹고 살 정도. 그래서 제 친구랑도 한참 얘기를 했지만은 지금 그 친구는 어디에 가 있냐면은 경기고속 가 있어요. 동양고속인가 경기고속인가 하여튼 저기 뭐 영통에서 저 사당 가는 건지 뭐 서울역 가는 건지 그쪽 노선을 타는데 가끔 친구랑 연락을 합니다. 그리고 제가 이제 조만간에 그 제 친구하고 리뷰를 할 거예요. 그 친구의 설전을 한번 또 제대로 한번 들어볼 거고. 그리고 제가 오늘은 이렇게 영상은 그냥 주저리 진짜 떠들었어요. 저도 나름대로 스트레스도 많이 받고 해가지고 그랬지만은 사실 좀 저도 회사에 좀 기분이 안 좋은 일이 꽤 많아요. 그래도 넘어가야죠 이제. 그런데 그런 영상들을 제가 유튜브에 다 올렸었어요. 다 올렸었는데 그런 운전직이라는 게 쉬운 것도 어려운 것도 아닙니다. 사실 이게 정답이 없어요. 근데 뭐 자동차 공학 박사 저리 가라는 식으로 댓글을 달았는지, 근데 자유적으로 이제 표현하는 방식은 다 자유적이지만은 이번에 제가 그 영상을 봤을 때 유튜버들 간의 문제는 아니었어요. 그래서 다시 이제 제대로 얘기를 하자면 그 유튜버들 간에 싸움이 있었던 건 아니고 오해를 불러 일으킬 만한 그 구독자들 문제죠. 그거는 누가 봐도 그랬어요. 근데 저는 5사람 다 영상을 다 좋아하는 사람입니다. 뭐 누가 나쁘고 누가 좋고 이게 없어요. 다 좋아하는 영상들이에요. 제가 살면서 같은 운전직이라고 했지만 분명 다른 과예요. 나는 버스, 그 사람들은 트럭크고. 근데 운전 정보하는 그 공유가 되는 부분은 정비할 때도 그렇고, 예? 그런 뭐 세밀한 정보도 다 나오는데 거기에 대해서 저도 이 직업적인 운전에 도움이 많이 되고, 또는 그분은 또 헬스 트레이너를 하고 계시지만은 제가 그 사람한테 전문적으로 트레이너 받은 사람도 아니고, 오래전에 그분이 영상 그 트레일러 하시다가 이제 다른 계통으로 가셨는데 그분 영상 보고도 제가 헬스를 한번 따라 해본 적도 있었어요. 도움이 많이 됐어요. 그래서 다 좋아하는 영상입니다. 그래서 되도록이면 그런 악성 댓글들이 좀 근절이 돼야 되는데, 정말 막말로 멋 같지도 않은 사람들이 댓글을 달아가지고 사람 신기 불편하게 만들고, 오늘도 제가 봤습니다. 근데 그런 영상이 앞으로 없었으면 좋겠어요. 솔직한 말로 진짜. 자, 지금 이제 차고지로 다 왔는데, 자, 오늘도 허무맹랑한 하루가 지나갔어요. 허무맹랑한 하루가 지나갔고,
지금 시간은 아직 12시 반이 안 됐어요. 12시 반이 안 되고 이제 내려서 담배 한 대 피고 이제 뒷정리하고 이제 저도 이제 퇴근을 해야겠죠. 근데 오늘 같은 경우도 혹시나 몰라서 좀 안전한 데다가 차를 좀 갖다 놓을 거예요. 그리고 이제 퇴근을 해야 되겠죠. 참고로 저희 집 관광버스가 돈벌이가 안 돼도 안 돼요. 정말 안 돼요. 진짜 하다못해 모든 일이 다 그래요. 지금 단 사무직이나 그런 세계 오피스적으로는 잘 진짜 모르겠는데 택시, 시내버스, 관광버스, 중장비, 트레일러, 그냥 화물차 지금 다 개박살 나고 있어요. 다. 예? 이게 뭡니까 이게? 이거는 누가 아웅해도 고쳐 나갈 수는 없을 것 같아요. 내가 봤을 때는. 자, 이제 영상이 36분이 다 지나가는데 영상은 오늘 그냥 주저리 하는 걸로 하고 두서없는 말을 했습니다. 저도 원체 답답해가지고 왜 자꾸 그런 유튜버들 사이에 파벌을 일으키는 건지 내가 알 수도 없겠고 이해할 수도 없겠지만은 본인들 열심히 하는 거예요. 다 본인들이. 예? 누가 도와주는 것도 아니고 본인들이 다 열심히 해가지고 다 예? 본인들이 정성스레 다 올리는 건데 그러다 보니까 인기 컨텐츠가 되고 예? 인기 있는 사람이 되고 뭐 조금만 구독자가 많다 그래가지고 시기상돌 하는 사람들을 보면은 예? 조금 또 그리고 또 구독자가 또 많아지고 또 활성화되면 또 거만해지는 거 나 정말 싫더라고요 그거 진짜로. 근데 제가 보는 채널에서는 그런 게 없어요. 다른 쪽으로 뭐 VJ, BJ 뭐 이런 사람들 보면 다 그래요 지금. 나 저번에 그것도 봤어요. 강남 한복판에서 괜히 시비 걸어가지고 구독자 올리는 그런 영상도 봤어요 제가. 정말 그런 거 정말 싫어요 진짜. 그냥 아예 안 쳐다봐요 저는 그런 거. 그리고 오늘은 많이 늦었어요. 많이 늦고 지금 몇 시간 못 자고 그냥 또 나와야 돼요. 또 나와야 되고 저는 이제 담배 한 대 피고 이제 마무리 칠 겁니다. 자, 잠깐만 좀 이따가 끄겠습니다. 아이고 아이고 아이고. 아이고. 자, 여기서 잠깐 보여드릴 게 있어요. 지금 영상 보시면 지금 이게 보이시려나?
살 얼었습니다. 도로가 살 얼었는데, 아이고, 이게 굉장히 위험해요. 잘못 밟으면은 그냥 뒷바퀴가 착착착 그냥 미끄러져요. 이런 데서는 살살 올라가는 것도 좋은데 빙판길에서는 진짜 답이 없더라고요. 자, 오늘 영상은 이걸로 일단 마칠게요. 마치고 다음 영상은 또 무슨 컨텐츠가 될 건지 정해가지고 제가 한번 올리도록 하겠습니다. 자, 일단 저는 이제 퇴근을 해야 되겠습니다. 또 다음 영상에서 뵐게요.